गांधी जी के विचार जो हैं वो लोगों के सामने रखे जाएं। वो बहुत ही बेहतरीन सुझाव था प्रधानमंत्री जी का। देखिए, नेत्र सबके पास होते हैं, नज़र सबके पास नहीं होती। हम सबके पास नेत्र है, लेकिन दृष्टि देने का काम, नज़र देने का काम आदरणीय मोदी जी ने जिस तरह से किया है। I think जिस तरह से वो हमारे लिए वक्त भी निकालते हैं और हमें समझते हैं कि हम लोग देश को इन्फ्लुएंस करने में, उसको एक दिशा देने में बहुत बड़ा एक पार्ट प्ले कर सकते हैं। गांधी जी के विचारों पर फिर से जाने का न्योता उन्होंने हमें दिया। पर्सनली हमारे देश के प्रधानमंत्री जो हैं, वो मिल के आपका मार्गदर्शन कर रहे हैं, सो अच्छा लगता है सबको। ये वो लोग हैं जिनकी वैल्यू बहुत बाद में भी समझ में आती है कि क्या कर रहे हैं। जो राम का उद्देश्य था, वही मोदी जी का उद्देश्य है। आइए, गांधी जी के 150वें जन्म दिवस पर उनके विचारों को अपने अंदर जिंदा रखें। আমার সমাজে গান্ধীজির য়ারি দেনা অপ্রাসঙ্গিক যদিও গিরকর বিষয়ে খানিমানি এহান হারপানি থক। গিরক জরমসেতাই 1869 সনর 2রা অক্টোবর তারিখে গুজরাটর পোরবন্দর বুলতারা জাগা ঔহানাত। তার বাপকর নাং করমচাঁদ গান্ধী আর তার মালকর নাং পুতলিবাই। পিছে তানু রাজকোট বুলতারা জাগা ঔহানাত অঙয়া গেছিলাগা। তানুরতা বাক্কা কতগ বেইবুনি। প্রারম্ভিক শিক্ষা গাঙে আরম্ভ করেছিল যদিও পিছে পিছে উচ্চ শিক্ষা লনির কা বুলিয়া তা লন্ডনে গেছিলগা। লন্ডনে 3 বছর থাইয়া তা ওকালতিহান লমকরেছিল। উবাকা তার বয়স 22 বছর। উহানর পিছে 2 বছর আহান দেশে থানার পিছে 1893 সনে তা দক্ষিণ আফ্রিকাত গিয়া হবা করে ওকালতিহান করেছিলগা। উপেই তা সুদীর্ঘ 21 বছর থাইতেগা উপেইর বর্ণভেদ উহান হবা করে লক্ষ্য করানির উপরি নিজেও হাদি হাদিত ভুগেছিল। 1915 সনে 45 বছর বয়সে উ সময়কার নেতাগ গোপালকৃষ্ণ গোখলে মাতানি আকয়া তা দেশে ফিরিয়া আইয়া সমাজর কামে লাগেছিলগা। এপেই ফিরিয়া আইয়া দেশর ক্ষুদ্র খেতিয়ালা, মজদুর, শ্রমিক এতার লগে মিলিয়া বিভিন্ন হকর বিরুদ্ধে ইংরাজ সরকারর লগে লাগেছিলগা। উহানাত কর সংগ্রহর কথাও আছিল। এক্ষেত্রে প্রথম সাফল্য হিসাবে 1917 সনে বিহারর চম্পারণে আছিল ব্রিটিশ ভূমাফিয়া উতার বিরুদ্ধে উপেইর খেতিয়ালার যে বিদ্রোহহান, উপেইত তা নেতৃত্ব দেছিল। উহানর পিছে 1918 সনে গোলার পানি অনার সালে দেহা দেছিল খেদা আন্দোলন, 1919 সনে খিলাফত বিদ্রোহ, পিছে পিছে নন কোঅপারেশন মুভমেন্টে এতাত তা নেতৃত্ব দিয়া গেছিলগা। 1921 সনে তা ভারতীয় জাতীয় কংগ্রেসর সভাপতিগ অছিল। উহানর আগে সময় আহানাত নেতাজি সুভাষচন্দ্র বসু ভারতীয় জাতীয় কংগ্রেসর সভাপতিগ আছিল। দিয়গির হাদিত পার্থক্যহান অইলতাই সুভাষ বসু গরমপন্থীগ আর তা মহাত্মা গান্ধী অইলতাই নরমপন্থীগ। যেহানউ অক, ভারতীয় জাতীয় কংগ্রেসর নেতৃত্ব নেনার পিছেদে মহাত্মা গান্ধী স্বদেশে ফিজেতে তারে হংকরা নিয়োগ করল। উহান অইলগাতাই ভারতর 90% মানু লেইরা গাঙে থাইতারা। তানুর উ সাধারণ ধুতি পাঞ্জাবি তানু কিসাদে অনুভব করতারা, উহান তা অনুভব করানি মনেইল। সময় আহানাত স্যুট কুট টাই পিদিয়া সাহেবগ ইয়া আছিল মানুগ ফেইচমান আঠুগর গজে পিদিয়া উদালাগ ইয়া থানি অকরল। ঠান্ডার দিনে চাদর আহান পিদেছিল। দিনে রাতিয়ে কম আহার আর তা নিরামিষ ভোজন করেছিল। আর তা পারিল মাহি উপবাস করেছিল। শারীরিক পরিশ্রম হিসাবে প্রাতঃভ্রমণ আর তা সময় পেলে যতরহাল্ল পাজি কাটেছিল। কিয়া বুললে ভারতর আপামর জনসাধারণে তা স্বদেশী মন্ত্রে দীক্ষা দেছিল। আমার সমাজর শ শ মানু কংগ্রেস মন্ত্রে দীক্ষিত অইয়া বহুত যাতনাত ভুগেছিলা, বারো জেল খাটেছিলা। উতা আমি ইতিহাসে পেয়ার। উ সময় ভানুবিলে অছিল কৃষক বিদ্রোহ স্বাধীনতা সংগ্রামর ইতিহাসে ইঙাল ঙালইয়া থাইতই। মহাত্মা গান্ধীয়ে ব্রিটিশ কর নীতির বিরুদ্ধে লবণ আইন অমান্য আন্দোলন প্রায় 250 মাইল পদযাত্রা করিয়া উহান সাফল্যমণ্ডিত করেছিল 1930 সনে। ভারত জোড়ো আন্দোলন এহানর সফল আলোচনা করানির কা বুলিয়া তারে 1931 সনে লন্ডনে রাউন্ড টেবিল কনফারেন্সে ভাগ লনির কা বুলিয়া ডাহাছিলা যদিও উহান সফল নাইল। গিরকর লগে উ সময় দেশর নাংজাদা মানু বারো বিশ্বর বহু গণ্যমান্য মানু লগ ধরিয়া ভাবর আদান প্রদান করেছিলা। লমইতেগা 1942 সনে quit India movement, মানে ভারত ছাড়ো আন্দোলনহান এমাটিক প্রভাব অইল যে ব্রিটিশে ভারত এরা দেনিত বাধ্য অইলা। শেষমেশ তানু ভারতরে দ্বিভাগে ভাগ করে হিন্দুস্তান বারো পাকিস্তান গঠন করে দিয়া গেলাগা। ঔহানর ফলে বহু মানু গৃহহীন অইয়া উদ্বাস্তু অনিত বাধ্য অইলা। বঙ্গর নোয়াখালী বুলতারা জাগা ঔহানাত সাম্প্রদায়িক দাঙ্গা হাঙ্গামা অইয়া বহু মানু মরলা। উপায়হীন গান্ধীজি অবস্থাহান দেহিয়া আমরণ অনশনে বহিল। দুর্বলহানে আকইয়া তা শয্যাশায়ী অইল। তার মুমূর্ষু অবস্থাহান দেহিয়া গোষ্ঠীগত সংঘর্ষ বন্ধ অইল। অন্তিমে 1947 সনর 15 আগস্ট তারিখে ভারত স্বাধীন অইল। 200 বছর ধরিয়া ইংরাজর গোলামিত্ত ভারত মুক্ত অইল। ভারত স্বাধীন অনার পিছে হাব্বিও মুক্ত অইয়া নিংসা কারানি অকরলা। কিন্তু নিয়াম নাডুলইয়া ঔ অমানিশা কালাদিন উহান নামিয়া আহিল। 1948 সনর 30 জানুয়ারি দিল্লির বিড়লা ভবনে প্রার্থনা সভাত নাথুরাম গডসে মহাত্মা গান্ধীরে গুলি করিয়া মারল। বুকগত তিনগো গুলি লাগেছিল। মহাত্মা গান্ধী এ রাম বুলিয়া লমইলগা নিংসানে রাদেছিল। গিরকর য়ারি দেনা সমুদ্র সমান, এতা য়ারি থক্ক না লমর। দশ গিরিগিথানি ঠিক পেইলে আমি গিরকর আচানক কার্যকলাপ স্বয়ং চানি বাদেও য়ারি দিয়া জিতাঙাইগা। নুয়া উঠিয়া আইতারা জেলেই শৌ বারো মুনি শৌরে তার ঔ দুঃসাহসিক য়ারি উতা দিয়া জীবন ক্ষেত্রে আগুইয়া যানির কা বুলিয়া উদ্বুদ্ধ করতাঙাই উহান সইনে। গিরক জরম অসিলতা আমার কা বুলিয়া, গিরকে কাম করলতা আমার কা বুলিয়া, গিরক মরিয়া গেলগাতা আমার কা বুলিয়া, উহানলো তা জাতি আহানর জনকগ। आप सबका स्वागत है। आपकी दुनिया से मेरा नाता तो बहुत दूर दूर का भी नहीं है। मैंने कहा, यार, गांधी 150 के संबंध में कुछ करना चाहिए। राजू ने जिम्मेवारी ली और उन्होंने सबको जोड़ा और आप सबने समय दिया। जब देश और दुनिया के लोग इसके माध्यम से गांधी को जब अनुभव करेंगे, तभी आपका कंट्रीब्यूशन बहुत बड़ा होगा जी, जिसका शायद आपको अंदाज नहीं होगा। और गांधी बहुत सरल है, कहीं पर भी ले जाना है तो गांधी बहुत सरल है। गांधी के माध्यम से आप जा सकते हैं। उन्होंने देश भर के गणमान्य इस क्षेत्र के लोग हैं, जिन्होंने साधना की है। हमारे छन्नूलाल जी जैसे बड़े अपने अपने क्षेत्र के माहिर लोग हैं, उन सबको इकट्ठा किया। मैं आपसे सुनना चाहता हूँ कुछ आपके अनुभव, आपको क्या लग रहा है, कुछ आपके मन के कुछ सुझाव हो तो वो भी मैं सुनना चाहता हूँ। गांधी जी के विचार यकीनन इतने महान हैं, इतने गहरे हैं और उनमें इतनी संवेदनशीलता है कि यकीनन उनके विचारों को लोगों के सामने रखना, दुनिया के सामने रखना, आज के नौजवानों के सामने रखना, ये बहुत ही ज़रूरी काम है, बहुत ही अहम काम है और आपने इसमें पहल ली, उसका मैं बहुत बहुत शुक्रिया करता हूँ। हर क्रिएटिव इंसान जो है, वो अपने काम के ज़रिए इस बहुत ही important nation building exercise में योगदान दे सकता है। Thank you sir, आपने हमको यहाँ पर बुलाया उसके लिए। अमूमन एक्टर्स टाइम पर नहीं आते और एक जगह तो कभी इकट्ठे नहीं होते, तो इस फिल्म की वजह से, आपकी वजह से हम लोगों में थोड़ा सा, गांधी जी की वजह से थोड़ी दोस्ती हो गई। मैं और आमिर गले भी लगे, तो प्यार बढ़ रहा है हमारा। तो I truly believe that Gandhi ji needs to be reloaded. Gandhi ji 2.0 is what we need. जब एक साल पहले आपसे, एक डेढ़ साल पहले मिले थे, तो हमें लगता था कि हम सिर्फ एंटरटेनमेंट के लिए हैं। ये रिस्पॉन्सिबिलिटी कि नेशन बिल्डिंग भी हमारे थ्रू हो सकता है, ये आपने दिया, तो उसके लिए बहुत बहुत शुक्रिया। जब ये फिल्म हमने सोची, तो मैंने जिसको फोन किया, इमीडिएटली सबने सपोर्ट किया और कहा कि ये बहुत अच्छा आइडिया है, चेंज विदिन। सारे के सारे लोग एक ही दिन आ गए और हमने बड़ी जल्दी से फिल्म बनाई और इतना खूबसूरत सपोर्ट मिला और मुझे लगता है कि अब हम लोग इस किस्म की आने वाले दिनों में कई फिल्में बनाएंगे। हमें रोबोट पैदा नहीं करने हैं, हमें इंसान पैदा करने हैं। और इंसान पैदा करने के जो सबसे सरल रास्ते हैं, उसमें आपकी दुनिया है, जो भीतर के इंसान को बाहर निकालती है। क्या हाल है भैया? And we all are motivated by it. और इसका असर दिखेगा आपको एक साल, डेढ़ साल आने में। कैसे हो? क्या हाल है हमारे अनिल बाबू का? बहुत अच्छा। ऐसे चलता है क्या? साबरमती के संत तूने कर दिया कमाल, रघुपति राघव राजा राम। नमस्कार भैया। something. It's like proud to be there. एक नागरिक के वास्ते I should be very conscious whether I am doing things properly or not. Unless the population, the people coordinate and cooperate, nothing will happen. Gandhi ji के जो विचार हैं, वो जितने उस वक्त रेलेवेंट थे, उतने ही आज भी रेलेवेंट हैं और उतने ही आगे चल के भी रेलेवेंट रहेंगे। Sir, all the girls came back for another selfie. फिर से लेना है। चाय पानी दिया? हाँ सर। हमारे बच्चे को पहले फोटो यही दिखाते हैं। आप ही के लिए है भाई। और क्या हाल है भाई? ठीक हो? एक सफेद और काली दो गाड़ी है। आप महीने में मुझे दो फोन, मैं आपको दुनिया भर की बात बता दूंगा, आपकी बीमारी चली जाएगी। आज जो इंस्पायर उन्होंने किया है, हमें भी लगता है कि हमें भी हमारे साइड से कुछ ना कुछ हमारे देश के लिए करना चाहिए, जितना बन पड़ता है। प्रधानमंत्री जी को सुना तो कभी भी ऐसा नहीं लगा कि जनरेशन गैप है हमारे बीच, इतना ज़्यादा फ़र्क है एज का। वो समय के साथ चलते हैं। ये विश्वास पैदा करने वाले, ये दृष्टि दिखाने वाले, ये राह बताने वाले, मेरे ख्याल से पहली बार हमने इस देश में ऐसा नेतृत्व देखा है।